주주총회는 상법 또는 정관이 정하는 사항에 한하여 결의할 수 있고, 총회의 소집은 상법에 다른 규정이 있는 경우 외에는 이사회가 결정한다. 주주총회 결의사항은 정관이나 주주총회의 결의에 의하더라도 이를 다른 기관이나 제3자에게 위임할 수 있으므로 정관 또는 주주총회에서 임원의 보수 총액 내지 한도액만을 정하고 개별 이사에 대한 지급액 등 구체적인 사항을 이사회에 위임하는 것은 물론 이사의 보수에 관한 사항을 이사회에 포괄적으로 위임하는 것도 허용된다. 주주총회를 소집할 권한이 없는 자가 이사회의 주주총회 소집 결정도 없이 소집한 주주총회에서 이루어진 결의는 특별한 사정이 없는 한 총회 및 결의라고 볼 만한 것이 사실상 존재한다고 하더라도 그 성립 과정에 중대한 하자가 있어 법률상 존재하지 않는다고 보아야 한다. 주식회사가 영업의 전부 또는 중요한 일부를 양도한 후 주주총회에 특별 결의가 없었다는 이유를 들어 스스로 그 약정의 무효를 주장하더라도 주주전원이 그와 같은 약정에 동의한 것으로 볼 수 있는 등 특별한 사정이 인정되지 않는다면 위와 같은 무효 주장이 신의성실 원칙에 반한다고 할 수는 없다. 1인 회사가 아닌 주식회사에서는 특별한 사정이 없는 한 주주총회의 의결정 족수를 충족하는 주식을 가진 주주들이 동의하거나 승인하였다는 사정만으로 주주총회에서 그러한 내용의 결의가 이루어질 것이 명백하다거나 또는 그러한 내용의 주주총회 결의가 있었던 것과 마찬가지라고 볼 수는 없다. 대리상은 일정한 상인을 위하여 상업사용인이 아니면서 상시 그 영업 부류에 속하는 거래의 대리 또는 중개를 영업으로 하는 자를 말한다. 어떤 자가 제조회사와 대리점 총판 계약이라고 하는 명칭의 계약을 체결하였다고 하여 곧바로 상법 제87조의 대리상으로 되는 것은 아니고 그 계약 내용을 실질적으로 살펴 대리상인지 여부를 판단하여야 한다. 대리상이 본인의 허락 없이 제3자의 계산으로 본인의 영업 부류에 속하는 거래를 한 경우에 본인은 대리상과의 계약을 해지할 수 있고 손해배상을 청구할 수 있으며 그 거래로 인한 이득의 양도를 청구할 수도 있다. 대리상은 거래의 대리 또는 중개로 인한 채권이 변제기에 있는 때에는 그 변제를 받을 때까지 본인을 위하여 점유하는 물건 또는 유가증권을 유치할 수 있는데 위 물건 또는 유가증권은 본인 소유의 것이어야 한다. 대리상의 활동으로 본인이 새로운 고객을 획득하거나 영업상의 거래가 현저하게 증가하고 이로 인하여 계약의 종료 후에도 본인이 이익을 얻고 있는 경우에는 대리상은 계약의 종료가 그의 책임 있는 사유로 인한 경우가 아닌 한 본인에 대하여 상당한 보상을 청구할 수 있다. 영업양도인이 영업을 양도한 후에도 인근에서 동종 영업을 한다면 영업양도는 유명무실해지고 영업양수인은 부당한 손실을 입게 되므로 상법 제41조 제1항은 영업을 양도한 경우에 다른 약정이 없으면 영업양도인은 10년간 동일한 특별시광역시 시군과 인접 특별시광역시 시군에서 동종 영업을 하지 못한다고 규정하고 있다. 경업이 금지되는 대상으로서의 동종 영업은 영업의 내용, 규모, 방식 범위 등 여러 사정을 종합적으로 고려하여 볼 때 양도된 영업과 경쟁 관계가 발생할 수 있는 영업을 의미한다고 보아야 한다. 상인이 아닌 농업협동조합은 영업을 양도하더라도 경업금지 의무를 부담하지 않는다. 영업 양도 계약에서 경업금지 청구권의 양도를 제한하는 등의 특별한 사정이 없다면 양도된 영업이 다시 동일성을 유지한 채 전전 양도될 때 영업 양수인의 경업금지 청구권은 영업재산의 일부로서 영업과 함께 그 뒤에 영업 양수인에게 전전 양도되고 그에 수반하여 지명채권인 경업금지 청구권의 양도에 관한 통지권한도 전전 이전된다. 경업금지 지역으로서의 동일 및 인접, 특별시 광역시 시군 지역은 영업 양도인의 통상적인 영업활동이 이루어지던 지역을 기준으로 정할 것이 아니라 양도된 물적 설비가 있던 지역을 기준으로 정하여야 한다. 전환사채 발행일로부터 6월 내에 전환사채 발행 무효의 소가 제기되지 않거나 6월 내에 제기된 전환사채 발행 무효의 소가 적극적 당사자의 패소로 확정되었다면 이후에는 더 이상 전환사채 발행에 무효를 주장할 수 없으나 전환권의 행사로 인한 신주 발행에 대해서는 상법 제429조를 적용하여 신주 발행 무효의 소로서 다툴 수 있다. 이때 신주 발행 무효의 소의 제소기간은 신주 발행일로부터 기산하여야 하고 전환사채 발행일부터 기산되는 것은 아니다.
전환사채 발행의 실체가 없음에도 전환사채 발행에 등기가 되어 있는 외관이 존재하는 경우 이를 제거하기 위한 전환사채 발행부 존재 확인의 소에 있어서는 상법 제429조에 따른 6월의 제소기간의 제한이 적용된다. 전환사채 발행 유지 청구는 회사가 법령 또는 정관을 위반하거나 현저하게 불공정한 방법에 의하여 전환사채를 발행함으로써 주주가 불이익을 받을 염려가 있는 경우에 회사에 대하여 그 발행의 유지를 청구하는 것으로서 전환사채 발행의 효력이 생기기 전, 즉 전환사채의 납입기일까지 이를 행사하여야 한다. 전환사채권자가 전환 청구를 한 이후에는 주식 전환의 금지를 구할 법률상 이익이 없다. 회사가 경영상 목적 없이 대주주 등의 경영권이나 지배권 방어 목적으로 제3자에게 전환사채를 발행하였다면 전환사채의 발행은 무효가 될 수 있고 전환사채 발행일로부터 6월 내에 위와 같은 사유를 들어 전환사채 발행 무효의 수로서 다툴 수 있다. 신주 발행 무효의 소에서 신주를 발행한 날부터 6월의 출소기간이 경과한 후에는 새로운 무효 사유를 추가하여 주장할 수 없다. 주식회사가 회사의 경영권 분쟁이 현실화된 상황에서 대주주나 경영진 등의 경영권이나 지배권 방어라는 목적을 달성하기 위하여 제3자에게 신주를 배정하는 것은 상법 제418조 제2항을 위반하여 주주의 신주인수권을 침해하는 것이고 그로 인하여 회사의 지배구조에 심대한 변화가 초래되고 기존 주주들의 회사에 대한 지배권이 현저하게 약화되는 중대한 결과가 발생하는 경우에는 그러한 신주 발행은 무효이다. 신주 등의 발행에서 주주 배정 방식과 제3자 배정 방식을 구별하는 기준은 회사가 신주 등을 발행하면서 주주들에게 그들의 지분 비율에 따라 신주 등을 우선적으로 인수할 기회를 부여하였는지 여부에 따라 객관적으로 결정되어야 하고 신주 등의 인수권을 부여받은 주주들이 실제로 인수권을 행사함으로써 신주 등을 배정받았는지 여부에 좌우되는 것은 아니다. 회사가 주주 배정 방식에 의하여 신주를 발행하려는데 주주가 인수를 포기하거나 청약을 하지 아니함으로써 그 인수권을 잃은 때에는 회사가 이사회 결의로 인수가 없는 부분을 제3자에게 처분할 수 있으나 이 경우에도 실권된 신주를 제3자에게 발행하는 것에 관하여 정관에 반드시 근거 규정 자체는 있어야 한다. 주식회사가 액면 미달의 가액으로 주식을 발행하기 위해서는 설립 등기를 마친 날로부터 2년이 경과한 후여야 하고 반드시 주식의 최저 발행가액을 정한 주주총회의 특별 결의와 법원의 인가가 있어야 한다. 자기의 명의로 물건 운송의 주선을 영업으로 하는 자를 운송주선인이라 하고 여객 운송의 주선은 이에 해당되지 않는다. 운송주선인이 상법 제116조에 따라 위탁자의 청구에 의하여 화물 상환증을 작성하거나 상법 제119조 제2항에 따라 운송주선계약에서 운임의 액을 정한 경우에는 운송인으로서의 지위도 취득할 수 있지만 운송주선인이 위 각 조항에 따라 운송인의 지위를 취득하지 않는 한 운송인의 대리인으로서 운송계약을 체결하였더라도 운송 의뢰인에 대한 관계에서는 여전히 운송주선인의 지위에 있다. 운송주선인의 책임은 수하인이 운송물을 수령한 날 또는 운송물이 전부 멸실한 경우 그 운송물을 인도할 날로부터 1년을 경과하면 소멸시효가 완성되고 이는 운송주선인이 악의인 경우에도 마찬가지이다. 운송주선인은 위탁자를 위하여 물건 운송계약을 체결할 것 등의 위탁을 인수하는 것을 본래적인 영업 목적으로 하나 이러한 운송주선인이 다른 사람의 운송 목적의 실현에 도움을 주는 부수적 업무를 담당할 수도 있는 것이어서 상품의 통관 절차, 운송물의 검수 보관, 부보, 운송물의 수령 인도 등의 업무를 담당하고 있는 것이 상례이다. 상법 제115조에 의하면 운송주선인은 자기나 그 사용인이 운송물의 수령, 인도 보관 운송인이나 다른 운송주선인의 선택, 기타 운송에 관하여 주의를 획득하지 아니하였음을 증명하지 아니하면 운송물의 멸실, 훼손 또는 연착으로 인한 손해를 배상할 책임을 면하지 못한다. 상인 간의 매매에서 매수인이 목적물의 수령을 거부하거나 이를 수령할 수 없는 때에는 매도인은 그 물건을 공탁하거나 상당한 기간을 정하여 최고한 후 경매할 수 있다. 다만 매수인에 대하여 최고를 할 수 없거나 목적물이 멸실 또는 훼손될 염려가 있는 때에는 최고 없이 경매할 수 있다.
상법 제68조에 정한 상인 간의 확정기매매의 경우 당사자의 일방이 이행 시기를 경과하면 상대방은 이행의 최고나 해제의 의사표시 없이 바로 해제의 효력을 주장할 수 있는 바, 상인 간의 확정기매매인지 여부는 매매 목적물의 가격 변동성, 매매 계약을 체결한 목적 및 그러한 사정을 상대방이 알고 있었는지 여부, 매매 대금의 결제 방법 등과 더불어 선적 기간의 표기가 불가결하고 중요한 약관이 있는지 여부, 계약 당사자 사이에 종전의 계약이 체결되어 이행된 방식 당해 매매 계약에서의 구체적인 이행 상황 등을 종합하여 판단하여야 한다. 매수인에게 즉시 목적물의 검사와 하자 통지를 할 의무를 지우고 있는 상법 제69조의 규정은 상인 간의 매매에 적용되는 것이고, 매수인이 상인인 한 매도인이 상인인지 여부를 불문하고 위 규정이 적용되어야 하는 것은 아니다. 매매의 목적물에 상인에게 통상 요구되는 객관적인 주의 의무를 다하여도 즉시 발견할 수 없는 하자가 있는 경우 상법 제69조에 따라 매수인이 6월 내에 그 하자를 발견하여 지체 없이 이를 통지하지 아니하였더라도 매수인에게 과실이 없다면 매도인에게 여전히 하자담보 책임을 물을 수 있다. 상법 제69조의 경우에 매수인이 계약을 해지한 때에도 매도인의 비용으로 매매의 목적물을 보관 또는 공탁하여야 하나, 목적물의 인도 장소가 매도인의 영업소 또는 주소와 동일한 특별시 광역시 시군인 때에는 위와 같은 보관 또는 공탁 의무가 없다. 합병은 주로 흡수합병과 신설합병으로 구별되고, 권리와 의무가 합병 후 존속회사 또는 합병으로 신설되는 회사의 법률상 포괄 승계되는 측면에서 영업 양도와 유사하다. 회사는 합병계약서를 작성하여 주주총회 승인 결의를 얻어야 하고, 그 결의가 있은 날로부터 2주 내에 채권자에 대하여 합병에 관한 이의 제출의 기회를 부여해야 한다. 이때 적법한 최고를 받은 채권자가 기한 내에 이의를 제기하지 아니하면 합병을 승인한 것으로 간주되고 이후 합병 무효의 소를 제기할 수 없다. 회사의 합병은 합병 후 존속하는 회사 또는 합병으로 인하여 설립되는 회사가 그 본점 소재지에서 합병의 등기를 마쳐야만 소멸된 회사의 권리 의무를 승계하는 효력이 생긴다. 현저하게 불공정한 합병 비율을 정한 합병계약은 사법 관계를 지배하는 신의 성실의 원칙이나 공평의 원칙 등에 비추어 무효이고, 따라서 합병 비율이 현저하게 불공정한 경우 합병할 각 회사의 주주 등은 상법 제529조에 의하여 소로서 합병의 무효를 구할 수 있다. 합병 무효의 소는 합병의 등기가 있은 날로부터 6월 내에 제기하여야 한다. 해상 운송인의 송하인 또는 수하인에 대한 채권 및 채무는 그 청구원인의 여하에 불구하고 운송인이 수하인에게 운송물을 인도한 날부터 또는 인도할 날부터 2년 이내에 재판상 청구가 없으면 소멸한다. 해상 운송인의 송하인이나 수하인에 대한 권리 의무에 관한 소멸기간은 소멸시효에 해당하고, 그 기산일인 운송물을 인도할 날이란 통상 운송계약이 그 내용에 조차 이행되었으면 인도가 행하여져야 했던 날을 의미한다. 이 경우 운송물이 물리적으로 멸실되는 경우뿐만 아니라 운송인이 운송물의 인도를 거절하거나 운송인의 사정으로 운송이 중단되는 등의 사유로 운송물이 인도되지 않은 경우에도 운송물을 인도할 날을 기준으로 하여 소멸기간이 도과하였는지를 판단하여야 한다. 상법 제814조 제1항에 따른 해상 운송인의 송하인이나 수하인에 대한 권리 의무에 관한 소멸기간은 해상 운송인의 송하인 또는 수하인에 대한 채권 및 채무의 청구원인이 계약인 경우에 적용되고, 불법 행위인 경우에는 적용되지 않는다. 복합 운송주선인인 갑주식회사가 운송계약에 따라 해상 운송인인을 외국회사에 운송을 의뢰한 화물은 폐기물 처리업자가 수출 화물인 것처럼 가장하여 반출하려 한 폐기물이었는데, 이를 갑회사 및 갑회사가 지정한 수하인이 수령하지 않아 컨테이너 초과 사용료, 터미널 보관료 등 손해가 계속 발생하자 을 회사가 화물 도착 후 2년이 지난 시점에 갑회사를 상대로 손해배상 청구 소송을 제기한 경우 위소는 상법 제814조 제1항에서 정한 소멸기간이 지난 후에 제기된 것이어서 부적법하다. 상법 제814조 제1항에서 정한 소멸기간이 지난 뒤에 그 기간 경과의 이익을 받는 당사자가 기간이 지난 사실을 알면서도 기간 경과로 인한 법적 이익을 받지 않겠다는 의사를 표시한 경우에는 권리 소멸의 이익을 포기하였다고 인정할 수 있다.
상법 제366조 제1항에서 정한 소수주주는 회의의 목적사항과 소집 이유를 적은 서면 또는 전자문서를 이사회에 제출하는 방법으로 임시주주총회의 소집을 청구할 수 있는데, 이때 이사회는 원칙적으로 대표이사를 의미하고 예외적으로 대표이사 없이 이사의 수가 1인 또는 2인인 소규모 회사의 경우에는 각 이사를 의미한다. 소수주주가 상법 제366조에 따라 임시총회 소집에 관한 법원의 허가를 신청할 때 주주총회의 권한에 속하는 결의사항이 아닌 것을 회의 목적사항으로 할 수는 없다. 상법 제366조 제1항에서 정한 전자문서에는 전자우편은 포함되나 휴대전화, 문자메시지, 모바일 메시지는 포함되지 않는다. 법원은 상법 제366조 제2항에 따라 총회의 소집을 구하는 소수주주에게 회의의 목적사항을 정하여 이를 허가할 수 있는데, 법원이 총회의 소집 기간을 구체적으로 정하지 않은 경우에 총회 소집 허가 결정일로부터 상당한 기간이 경과하도록 총회가 소집되지 않았다면 소집 허가 결정에 따른 소집 권한은 특별한 사정이 없는 한 소멸한다. 소수주주가 임시총회 소집에 관한 법원의 허가를 신청한 경우 법원은 직권으로 주주총회의 의장을 선임할 수 있다. 하자 보수 보증계약의 보증기간을 주계약의 하자담보 책임 기간과 동일하게 정하였는데, 하자담보 책임 기간 내에 발생한 하자에 대하여 보증기간이 종료된 후 보증사고가 발생한 경우 보증금 청구권의 소멸시효 기산점은 보증사고가 발생한 때이다. 보증보험은 보험계약자의 채무불이행으로 피보험자가 입게 될 손해의 전보를 보험자가 인수하는 손해보험으로서 형식적으로는 채무자의 채무불이행을 보험사고로 하는 보험계약이나 실질적으로는 보증의 성격을 가지고 보증계약과 같은 효과를 목적으로 한다. 따라서 보증보험은 보증의 성격과 보험의 성격을 함께 가지고 그 성질에 반하지 않는 범위에서 보험과 보증의 규정이 모두 적용된다. 보증보험 계약이 체결된 후 보험금이 아직 지급되지 않은 상태에서 주계약의 당사자인 보험계약자와 피보험자 사이에 주계약에 따른 채무의 존부와 범위에 관하여 다툼이 있는 경우 보험계약자가 피보험자를 상대로 주계약에 따른 채무 부존재 확인을 구하는 소송을 제기하여 승소 판결을 받더라도 그 승소 판결의 기판력이 보험계약자와 보험자 사이의 법률관계 및 보험자와 피보험자 사이의 법률관계에 미치지 못하므로 보험계약자는 피보험자를 상대로 주계약에 따른 채무 부존재의 확인을 구할 이익이 없다. 보증보험계약에서 이행을 담보하는 주계약상의 채무가 확정되기 전에 구상채무의 보증인이 적법하게 보증계약을 해지한 경우 구체적인 보증채무가 발생하기 전에 보증계약 관계가 종료되어 구상채무의 보증인이 보증책임을 면한다. 보증보험회사는 보증보험계약을 체결함에 있어서 일반적으로 보증대상인 주계약의 부존재나 무효 여부 등에 관하여 조사 확인할 의무가 없으나 보증보험청약서 등 보험계약자가 제출하는 서류의 보증대상인 주계약의 부존재나 무효 등을 의심할 만한 점이 발견되는 등의 특별한 사정이 있는 경우에는 위와 같은 조사 확인 의무가 면제되지 않는다. 등기 신청권자가 스스로 등기를 하지 않았더라도 그의 책임 있는 사유로 등기가 이루어지는 데에 관여하거나 불실 등기의 존재를 알고 있음에도 이를 시정하지 않고 방치하는 등 등기 신청권자의 고의과실로 불실 등기를 한 것과 동일시할 수 있는 특별한 사정이 있는 경우에는 등기 신청권자에 대하여 상법 제39조에 의한 불실 등기 책임을 물을 수 있다. 상업등기는 이미 존재하는 사실관계를 공시함으로써 대항력을 갖추게 하는 효력만 가질 뿐이고 등기된 대로의 효력을 부여하는 공신력이 인정되지는 않는 것이 원칙이다. 상법에 따라 등기할 사항은 등기하지 아니하면 선의의 제3자에게 대항하지 못하고 등기하느라도 제3자가 정당한 사유로 인하여 이를 알지 못한 때에는 대항할 수 없다. 창설적 효력이 인정되는 회사 설립 등기 및 해산 등기도 선의의 제3자에게 대항하지 못하고 제3자가 정당한 사유로 등기의 내용을 알지 못한 경우에도 주장할 수 없다. 이사 선임의 주주총회 결의에 대한 취소 판결이 확정되어 그 결의가 소급하여 무효가 된다고 하더라도 그 선임 결의가 취소되는 대표이사와 거래한 상대방은 상법 제39조의 적용 내지 유추 적용에 의하여 보호될 수 있다.
회사는 상법 제464조에 따른 이익배당을 원칙적으로 이익배당을 결의한 주주총회나 이사회의 결의를 한 날로부터 1개월 내에 하여야 하고 주주의 배당 금지급 청구권은 5년간 이를 행사하지 아니하면 소멸시효가 완성된다. 이익잉여 금처분계산서가 주주총회에서 승인됨으로써 이익배당이 확정될 때까지는 주주에게 구체적이고 확정적인 배당 금지급 청구권이 인정되지 아니한다. 정관에서 회사의 배당 의무를 부과하면서 배당금의 지급 조건이나 배당 금액을 산정하는 방식 등을 구체적으로 정하고 있어 그에 따라 개별 주주에게 배당할 금액이 이례적으로 산정되고 대표이사나 이사회가 경영 판단에 따라 배당금 지급 여부나 시기, 배당 금액 등을 달리 정할 수 있도록 하는 규정이 없다면 정관에서 정한 지급 조건이 갖추어지는 때에 주주에게 구체적이고 확정적인 배당 금지급 청구권이 인정될 수 있다. 이러한 경우 회사는 주주총회에서 이익배당에 관한 결의가 이루어지지 않았더라도 주주에게 이익배당금의 지급을 거절할 수 없다. 상법 제467조 2 제1항은 회사는 누구에게든지 주주의 권리 행사와 관련하여 재산상의 이익을 공유할 수 없다. 라고 규정하고 있는데 위 규정에서 정한 주주의 권리에 주주총회에서의 의결권, 대표소송 제기권, 주주총회 결의에 관한 각종 소권 등과 같은 공익권은 포함되나 이익배당 청구권, 자녀재산 분배 청구권, 신주인 수권 등과 같은 자의권은 포함되지 않는다. 주주총회에서 특정 주주를 제외한 나머지 주주들에 대하여만 배당금을 지급하기로 하는 내용으로 이익배당 결의가 이루어졌을 경우 그와 같은 결의는 주주평등의 원칙에 반하는 것으로서 무효이다. 이 경우 이익배당에서 제외된 주주가 주주평등의 원칙을 내세워 회사를 상대로 다른 주주에게 지급된 이익배당금과 동일한 비율로 계산된 이익배당금의 지급을 구할 수는 없다. 회계장부에 열람 또는 등사를 청구할 수 있는 자는 발행 주식 총수의 100분의 3 이상에 해당하는 주식을 가진 주주이다. 회계장부 열람 등사권은 이유를 붙인 서면에 의해 행사되어야 하고 그 서면에는 특별한 사정이 없는 한 열람 등사 청구를 하는 이유를 뒷받침하는 자료가 첨부되어야 한다. 주식 매수 청구권을 행사한 주주도 회사로부터 주식의 매매 대금을 지급받지 아니하고 있는 동안에는 특별한 사정이 없는 한 주주로서의 권리를 행사하기 위하여 필요한 경우에는 회계장부 열람 등사권을 가진다. 회계장부 열람 등사 청구의 대상이 되는 회계의 장부 및 서류는 소수주주가 열람 등사를 구하는 이유와 실질적으로 관련이 있는 회계장부와 그 근거 자료가 되는 회계서류이다. 열람 등사 제공 의무를 부담하는 회사의 출자 또는 투자로 성립한 자회사의 회계장부가 모 회사에 보관되어 있고 모 회사의 회계 상황을 파악하기 위한 근거 자료로서 실질적으로 필요한 경우에는 모 회사 소수주주의 열람 등사 청구의 대상이 될 수 있다. 보험계약은 당사자 일방이 약정한 보험료를 지급하고 상대방이 재산 또는 생명이나 신체에 관하여 불확정한 사고가 생길 경우에 일정한 보험금액, 기타의 급여를 지급할 것을 약정함으로써 효력이 생기는 계약으로 계약 내용은 미리 공인심사된 보험약관의 규정에 국한되어 인정되고 당사자가 특별히 보험약관과 다른 사항에 관하여 합의한 내용의 효력은 인정되지 아니한다. 보험계약의 존속 중에 당사자 일방의 부당한 행위 등으로 인하여 계약의 기초가 되는 신뢰관계가 파괴되어 계약의 존속을 기대할 수 없는 중대한 사유가 있는 데에는 상대방은 그 계약을 해지함으로써 장래에 향하여 그 효력을 소멸시킬 수 있다. 보험계약이 당사자 일방의 부당한 행위로 계약의 기초가 되는 신뢰관계가 파괴되어 상대방이 그 계약을 해지하는 경우 신뢰관계를 파괴하는 당사자의 부당한 행위가 해당 보험계약의 주계약이 아닌 특약에 관한 것이라 하더라도 그 행위가 중대하여 이로 인해 보험계약 전체가 영향을 받고 계약 자체를 유지할 것을 기대할 수 없다면 특별한 사정이 없는 한 해지의 효력은 해당 보험계약 전부에 미친다. 보험금 청구권의 소멸시효는 특별한 다른 사정이 없는 한 보험사고가 발생한 때부터 진행하는 것이 원칙이지만 객관적으로 보아 보험사고가 발생한 사실을 확인할 수 없는 사정이 있는 경우에는 보험금 청구권자가 보험사고의 발생을 알았거나 알 수 있었던 때부터 보험금 청구권의 소멸시효가 진행한다.
보험사고란 보험계약에서 보험자의 보험금 지급 책임을 구체화하는 불확정한 사고를 의미하는 것으로서 계약이행 보증보험에 있어서 보험사고가 구체적으로 무엇인지는 당사자 사이의 약정으로 계약 내용에 편입된 보험약관과 보험약관이 인용하고 있는 보험증권 및 주계약의 구체적인 내용 등을 종합하여 결정하여야 한다. 보험계약자는 계약 체결 후 지체 없이 보험료의 전부 또는 제1의 보험료를 지급하여야 하며 보험계약자가 이를 지급하지 아니하는 경우에는 다른 약정이 없는 한 계약 성립 후 2월이 경과하면 보험자는 그 계약을 해지할 수 있다. 계속 보험료가 약정한 시기에 지급되지 아니한 때에는 보험자는 상당한 기간을 정하여 보험계약자에게 최고하고 그 기간 내에 지급되지 아니한 때에는 그 계약을 해지할 수 있다. 특정한 타인을 위한 보험의 경우에 보험계약자가 보험료의 지급을 지체한 때에는 보험자는 그 타인에게도 상당한 기간을 정하여 보험료의 지급을 최고한 후가 아니면 그 계약을 해제 또는 해지하지 못한다. 보험자는 계속 보험료 지급의 연체를 이유로 상법 제650조 제2항에 의하여 보험계약을 해지하였어도 계속 보험료의 연체 이전에 발생한 보험사고에 대하여 지급한 보험금의 반환을 구할 수 없다. 계속 보험료가 약정한 시기에 지급되지 아니한 때 일정한 유예기간이 경과하면 보험자의 최고나 해지의 의사표시 없이 자동적으로 계약의 효력이 상실된다는 내용의 약관은 무효이다. 회사는 본점 소재지에서 설립등기를 함으로써 성립되고 주식회사의 경우 설립등기가 맞춰지면 주식인수인이 주식청약서 요건의 흠결을 이유로 그 인수에 무효를 주장하거나 사기, 강박 또는 착오를 이유로 그 인수를 취소하지 못한다. 회사는 한명회사, 합자회사, 유한책임회사, 주식회사, 유한회사의 5종으로 한다. 개인이 회사를 설립하지 않고 영업을 하다가 그와 영업 목적이나 물적 설비, 인적 구성원 등이 동일한 회사를 설립하는 경우에 그 회사가 외형상으로는 법인의 형식을 갖추고 있으나 법인의 형태를 빌리고 있는 것에 지나지 않고 실질적으로는 완전히 그 법인격의 배후에 있는 개인의 개인기업에 불과하거나 회사가 개인에 대한 법적 책임을 회피하기 위한 수단으로 함부로 이용되고 있는 예외적인 경우에는 회사의 법인격을 부인하여 그 배후에 있는 개인에게 책임을 물을 수 있다. 개인과 회사의 주주들이 경제적 이해관계를 같이 하는 등 개인이 새로 설립한 회사를 실질적으로 운영하면서 자기 마음대로 이용할 수 있는 지배적 지위에 있다고 인정되는 경우로서 재반 사정에 비추어 회사와 개인이 별개의 인격 책임을 내세워 회사 설립 전 개인의 채무 부담 행위에 대한 회사의 책임을 부인하는 것이 신의 정의와 형평에 반한다고 인정되는 때에는 회사에 대하여 회사 설립 전에 개인이 부담한 채무의 이행을 청구하는 것도 가능하다. 회사의 법인격이 형해화되었다고 볼 수 있는지 여부는 원칙적으로 회사가 성립되는 설립등기를 한 시점을 기준으로 회사의 법인격이 형해화될 정도에 이르지 않더라도 개인이 회사의 법인격을 남용하였는지 여부는 채무면탈 등의 남용행위를 한 시점을 기준으로 판단하여야 한다. 영업의 목적인 상행위를 개시하기 전에 한 영업을 위한 준비행위에는 상행위에 관한 상법의 규정이 적용될 수 있다. 영업을 위한 개업 준비 행위의 상행위에 관한 상법의 규정이 적용되기 위해서는 영업이사가 일반적 대외적으로 표시되어야 한다. 회사는 상행위를 하지 아니하더라도 상인으로 본다. 회사의 기관인 대표이사 개인이 회사의 운영 자금으로 사용하려고 돈을 빌리거나 투자를 받더라도 그것만으로 상행위에 해당하는 것은 아니다. 상인이 그 영업과 상관없이 개인 자격에서 돈을 투자하는 행위는 상인의 기존 영업을 위한 보조적 상행위가 아니다. 손해보험은 피보험자의 물건이나 재산에 생기는 사고에 대비하는 것이라는 점에서 피보험자의 생명이나 신체에 생기는 사고에 대비하는 인보험과 구별된다.
손해보험의 보험사고에 관하여 동시에 불법행위나 채무불이행에 기한 손해배상 책임을 지는 제3자가 있어 피보험자가 그를 상대로 손해배상 청구를 하는 경우에 피보험자는 보험자로부터 수령한 보험금으로 전보되지 않고 남은 손해에 관하여 제3자를 상대로 그의 배상 책임을 이행할 것을 청구할 수 있다. 중복보험의 각 보험자는 각자의 보험금액의 한도에서 각자의 보험금액의 비율에 따라 연대 책임을 지는데, 여기서 중복보험이라 함은 동일한 보험계약의 목적과 동일한 사고에 관하여 수개의 보험계약이 동시에 또는 순차로 체결되고 그 보험금액의 총액이 보험가액을 초과하는 경우를 말하므로 보험계약의 목적 즉 피보험 이익이 다르면 중복보험으로 되지 않는다. 보험계약자와 피보험자는 손해의 방지와 경감을 위하여 노력하여야 한다. 보험계약자와 피보험자가 고의 또는 중대한 과실로 손해방지 의무를 위반한 경우에는 보험자는 손해방지 의무 위반과 상당 인과관계가 있는 손해액에 대하여 배상을 청구하거나 지급할 보험금과 상계하여 이를 공제한 나머지 금액만을 보험금으로 지급할 수 있으나 경과실로 위반한 경우에는 그러하지 아니하다. 상법 제682조에 따르면 손해가 제3자의 행위로 인하여 발생한 경우에 보험금을 지급한 보험자는 그 지급한 금액의 한도에서 그 제3자에 대한 보험계약자 또는 피보험자의 권리를 취득하는데, 여기서 제3자의 행위란 피보험 이익에 대하여 손해를 일으키는 행위를 뜻하는 것으로서 고의 또는 과실에 의한 행위만을 의미한다. 이사 직무집행정지가 처분을 신청하기 위해서 이사의 지위를 다투는 본안소송이 반드시 제기되어 있어야 하는 것은 아니다. 이사 직무집행정지가 처분에 있어서 피신청인이 될 수 있는 자는 그 성질상 당해이사이고 회사에게는 피신청인의 적격이 없다. 이사 직무집행정지가 처분이 있는 때에는 본점의 소재지에서 그 등기를 하여야 한다. 직무대행자가 이사회 구성을 변경하는 행위를 안건으로 하는 임시주주기를 소집하기 위해서는 법원의 허가가 필요하지만 이사회 구성을 변경하는 행위를 안건으로 하는 정기주주총회의 소집은 직무대행자가 법원의 허가 없이 할 수 있다. 대표이사의 직무집행정지 및 직무대행자 선임의 가처분이 이루어졌고 그 후 대표이사가 해임되고 새로운 대표이사가 선임되었어도 그 가처분 결정이 취소되지 아니하는 한 새로이 선임된 대표이사는 대표이사로서의 권한을 가지지 못한다. 감사는 주주총회에서 선임하는데 의결권 없는 주식을 제외한 발행 주식의 총수의 100분의 3을 초과하는 수의 주식을 가진 주주는 그 초과하는 주식에 관하여 감사 선임에서의 의결권을 행사하지 못하는 것이 원칙이다. 주주총회에서 감사 선임 결의가 있고 선임된 사람의 동의가 있었다고 하여 바로 피선임자가 감사의 지위를 취득하게 되는 것은 아니고, 주주총회의 선임 결의에 따라 회사의 대표기관이 임용계약에 청약을 하고 피선임자가 이에 승낙을 함으로써 비로소 피선임자가 감사의 지위에 취임하여 그 직무를 수행할 수 있게 된다. 주식회사의 감사는 회사의 필요적 상설기관으로서 회계감사를 비롯하여 이사의 업무 집행 전반을 감시할 권한을 갖는 등 상법, 기타 법령이나 정관에서 정한 권한과 의무가 있다. 감사는 이러한 권한과 의무를 선량한 관리자의 주 의무를 다하여 이행하여야 하고, 이에 위반하여 그 임무를 해태한 때에는 그로 인하여 회사가 입은 손해를 배상할 책임이 있다. 감사의 소극적인 직무 수행 사유만을 가지고 감사로서의 자격을 부정하거나 주주총회 결의에서 정한 보수 청구권의 효력을 부정하기는 어렵다. 다만 보수가 합리적인 수준을 벗어나서 현저히 균형성을 잃을 정도로 과다하거나 오로지 보수의 지급이라는 형식으로 회사의 자금을 개인에게 지급하기 위한 방편으로 감사로 선임하였다는 등의 특별한 사정이 있는 경우에는 보수 청구권의 일부 또는 전부에 대한 행사가 제한되고 회사는 합리적이라고 인정되는 범위를 초과하여 지급된 보수의 반환을 구할 수 있다. 감사는 필요하면 회의의 목적사항과 소집 이유를 서면에 적어 이사 또는 소집권자에게 제출하여 이사회 소집을 청구할 수 있다. 이때 이사가 지체 없이 이사회를 소집하지 아니하면 그 청구한 감사가 이사회를 소집할 수 있다. 회사의 발행 주식 총수의 100분의 90 이상을 자기의 계산으로 보유하고 있는 주주는 회사의 경영상 목적을 달성하기 위하여 필요한 경우에는 회사의 다른 주주에게 그 보유하는 주식의 매도를 청구할 수 있다.
지배주주가 소수주주에게 그가 보유하는 주식의 매도 청구를 할 때에는 미리 주주총회의 승인을 받아야 한다. 지배주주가 있는 회사의 소수주주는 언제든지 지배주주에게 그 보유 주식의 매수를 청구할 수 있다. 지배주주가 소수주주에 대한 매도 청구에 따라 소수주주의 주식을 취득하는 경우 지배주주가 매매가액을 소수주주에게 지급한 때에 주식이 이전된 것으로 본다. 자회사의 소수주주가 상법 제360조 25 제1항에 따라 모 회사의 주식 매수 청구를 한 경우 모 회사가 지배주주에 해당하는지는 자회사가 보유한 자기 주식을 발행주식 총수 및 모 회사의 보유 주식에 각각 합산하여 판단하여야 한다. 유한회사의 정관에서 특정 이사의 보수액을 구체적으로 정한 경우 보수액은 임용계약의 내용이 되어 당사자인 회사와 이사 쌍방을 구속하므로 특별한 사정이 없는 한 유한회사의 사원총회에서 임용계약의 내용으로 이미 편입된 이사의 보수를 감액하거나 박탈하는 결의를 하더라도 이러한 사원총회 결의는 결의 자체의 효력과 관계없이 이사의 보수 청구권에 아무런 영향을 미치지 못한다. 유한회사의 사원총회에서 선임된 이사가 회사와의 명시적 또는 묵시적 약정에 따라 그 업무를 다른 이사 등에게 포괄적으로 위임하고 이사로서의 실질적인 업무를 수행하지 않은 경우라 하더라도 특별한 사정이 없는 한 소극적인 직무 수행 사유만을 가지고 그 이사로서의 자격을 부정하거나 사원총회 결의에서 정한 보수 청구권의 효력을 부정하기는 어렵다. 유한회사 성립 후에 출자금액의 납입 또는 현물 출자의 이행이 완료되지 아니하였음이 발견된 때에 회사 성립 당시의 사원 이사와 감사는 회사에 대하여 그 납입되지 아니한 금액 또는 이행되지 아니한 현물의 가액을 연대하여 지급할 책임이 있는데 이때 사원의 책임은 면제하지 못하나 이사와 감사의 책임은 총사원의 동의가 있으면 면제할 수 있다. 유한회사 사원의 지분은 사원이 회사에 대하여 가지는 권리 의무의 총체 즉 사원권으로서 신분상의 권리와 아울러 재산상의 권리를 포함하고 있는 것이므로 재산상의 가치를 가지고 이를 현금화하는 것이 가능하므로 강제 집행의 대상이 되고 피전 부채권으로서의 적격도 있다. 유한회사의 사원권에 관한 명의신탁 해지로 명의신탁자가 사원권을 회복하기 위하여는 사원총회의 특별 결의가 있는 때에 한하여 그 효력이 생기고 해지의 의사표시만에 의하여 수탁된 지분이 바로 명의신탁자에게 복귀하는 것은 아니다. 연 2회 이상의 결산기를 정한 회사는 상법 제462조 2.3에 따른 중간 배당을 할 수 없다. 중간 배당에 관한 이사회의 결의가 있는 경우 같은 영업연도 중 다시 중간 배당에 관한 이사회 결의를 하는 것은 허용되지 않으나 같은 영업연도 중이라도 중간 배당 지급 청구권의 내용을 수정하는 이사회 결의는 허용된다. 배당 가능 이익이 없는데도 중간 배당이 실시된 경우 위법 배당에 따른 부당 이득 반환 청구권은 민법 제162조 제1항이 적용되어 10년의 민사소멸시효에 걸린다. 상법 제462조 2.3에 따른 중간 배당의 횟수는 영업연도 중 1회로 제한된다. 당의 결산기 대차 대조표상의 순자산액이 상법 제462조 제1항에 규정된 이익 배당의 법정 한도에 미치지 못함에도 불구하고 중간 배당을 한 경우 이사는 회사에 대하여 연대하여 그 차액을 배상할 책임이 있다. 지배인의 행위가 영업주의 영업에 관한 행위로 판단되는 경우에 지배인이 영업주가 정한 대리권에 관한 제한 규정에 위반하여 한 행위에 대하여는 제3자가 위 대리권의 제한 사실을 알고 있었던 경우뿐만 아니라 알지 못한 데에 중대한 과실이 있는 경우에도 영업주는 그러한 사유를 들어 상대방에게 대항할 수 있고 이러한 제3자의 악의 또는 중대한 과실에 대한 주장, 입증 책임은 영업주가 부담한다. 지배인은 영업주에 가름하여 그 영업에 관한 재판상 또는 재판 외의 모든 행위를 할 수 있고 지배인의 대리권에 대한 제한은 선의의 제3자에게 대항하지 못하며 여기서 지배인의 어떤 행위가 영업주의 영업에 관한 것인가의 여부는 지배인의 행위 당시의 주관적인 의사뿐만 아니라 그 행위의 객관적 성질을 함께 고려하여 판단해야 한다.
지배인의 행위가 영업에 관한 것으로서 대리권한 범위 내의 행위라 하더라도 영업주 본인의 이익이나 의사에 반하여 자기 또는 제3자의 이익을 도모할 목적으로 그 권한을 행사한 경우에 그 상대방이 지배인의 진위를 알았거나 알 수 있었을 때에는 민법 제107조 제1항 단서의 유추해석상 그 지배인의 행위에 대하여 영업주 본인은 아무런 책임을 지지 않는다. 지배인이 내부적인 대리권 제한 규정에 위배하여 어음행위를 한 경우 이러한 대리권의 제한에 대항할 수 있는 제3자의 범위에는 그 지배인으로부터 직접 어음을 취득한 상대방뿐만 아니라 그로부터 어음을 다시 배서양도받은 제3취득자도 포함된다. 부분적 포괄 대리권을 가진 사용인의 경우에는 표현 지배인에 관한 상법 제14조의 규정이 유추 적용되지 않는다. 상법상 한 명회사의 사원 또는 업무집행사원의 업무집행권한을 상실시키는 것은 상법 제205조 제1항에 따라 다른 사원의 청구에 의하여 법원의 선고로서 권한을 상실시키는 방법에 의해서만 가능하다. 한 명회사의 사원은 회사 채권자에 대하여 직접 연대무한 책임을 부담하지만 업무집행권한 상실 제도를 통하여 업무집행에 현저히 부적합하거나 중대하게 의무를 위반한 사원이나 업무집행사원을 업무집행에서 배제함으로써 자신의 책임이 부당하게 발생 증대되는 것으로부터 자신을 보호할 수 있다. 한 명회사 사원의 책임은 회사의 재산으로 회사의 채무를 완제할 수 없는 때 또는 회사 재산에 대한 강제 집행이 주요하지 못한 때에 비로소 발생한다. 한 명회사의 청산 중에 사원의 퇴사가 허용된다. 상법은 한 명회사의 경우 표현 책임에 관한 규정을 두고 있지 아니하므로 한 명회사의 사원이 아닌 자가 타인에게 자기를 사원이라고 오인시키는 행위를 하였더라도 오인으로 인하여 회사와 거래한 자에 대하여 사원과 책임을 부담하는 것은 아니다. 상법 제398조는 이사 등이 회사와의 거래에 관하여 이사회 승인을 받기 위하여는 이사회에서 해당 거래에 관한 중요 사실을 밝히도록 정하고 있으므로 만일 이러한 사항들을 밝히지 아니한 채 그 거래가 이익상 반거래로서 공정한 것인지에 관한 심의가 이루어진 것이 아니라 통상의 거래로서 이를 허용하는 이사회의 결의가 이루어진 것에 불과한 경우 등에는 상법 제398조가 정하는 이사회 승인이 있다고 할 수 없다. 갑이 타인의 명의로 을 회사가 발행한 주식 총수의 10%를 소유한 실질 주주인 경우에 갑의 시아버지인 병이 을 회사와 거래를 하고자 할 때에는 미리 이사회에서 해당 거래에 관한 중요 사실을 밝히고 이사회의 승인을 받을 필요가 없다. 자본금 총액이 10억 원 미만으로 이사가 1명 또는 2명인 회사의 이사가 자기 또는 제3자의 계산으로 회사와 거래를 하기 전에 주주총회에서 해당 거래에 관한 중요 사실을 밝히고 주주총회의 승인을 받지 않았다면 특별한 사정이 없는 한 그 거래는 무효라고 보아야 한다. 이사 등이 자기 또는 제3자의 계산으로 회사와 유효하게 거래를 하기 위하여는 미리 상법 제398조에서 정한 이사회 승인을 받아야 하므로 사전에 상법 제398조에서 정한 이사회 승인을 받지 않았다면 특별한 사정이 없는 한 그 거래는 무효라고 보아야 하고 사후에 그 거래 행위에 대하여 이사회 승인을 받았다고 하더라도 특별한 사정이 없는 한 무효인 거래 행위가 유효로 되는 것은 아니다. 이사가 회사에 대하여 담보 약정을 한 경우에는 이사회의 승인을 거칠 필요가 없다. 주주평등의 원칙에 위반하여 회사가 일부 주주에게만 우월한 권리나 이익을 부여하기로 하는 약정은 특별한 사정이 없는 한 무효이다. 회사가 직원들을 유상증자에 참여시키면서 퇴직 시 그 출자 손실금을 전액 보전해주는 약정은 사용자와 근로자의 관계를 규율하는 단체협약이나 취업규칙의 성격을 함께 가지고 있더라도 무효이다. 자녀 재산은 각 주주가 가진 주식수에 따라 주주에게 분배하여야 한다. 그러나 회사가 자녀 재산의 분배 등에 관하여 내용이 다른 종류의 주식을 발행한 경우에는 그러하지 아니하다. 회사가 주주에게 투하자본의 회수를 절대적으로 보장하는 내용의 약정은 원칙적으로 무효이지만 주주 전원의 동의를 받았다는 특별한 사정이 인정된다면 유효하다.
주주와 다른 주주 사이의 계약은 주주평등의 원칙과 관련이 없다. 어음채무자는 어음채권을 지명채권 양도의 방법으로 양수한 자에게 양도인에 대한 인적 항변으로 대항할 수 있고, 따라서 지명채권 양도의 방법으로 양수한 어음채권의 행사는 어음채무자와 양도인 사이의 원인관계의 효력에 따라 제한될 수 있다. 발행인과 수취인이 통모하여 진정한 어음채무 부담이나 어음채권 취득에 관한 의사 없이 단지 발행인의 채권자에게서 채권 추심이나 강제 집행을 받는 것을 회피하기 위하여 형식적으로만 약속 어음의 발행을 가장한 경우 이러한 어음 발행 행위는 통정 허위 표시로서 무효이고, 어음 발행 행위 등 어떠한 의사 표시가 통정 허위 표시로서 무효라고 주장하는 자에게 그 사유에 해당하는 사실을 증명할 책임이 있다. 특정인의 채무를 담보하기 위하여 약속어음을 발행하거나 그 어음에 배서한 경우에는 어음의 발행이나 배서인과 채권자 사이에 민사상 보증계약이 성립하였다고 추정되므로 약속어음의 발행인 또는 배서인은 어음금의 지급 또는 상환책임 등 어음상 채무뿐만 아니라 약속어음의 발행 또는 배서의 원인이 되는 채무에 대한 민사상 보증책임도 부담한다. 매수인이 매도인으로부터 물품을 공급받은 다음 그들 사이의 물품 대금 지급 방법에 관한 약정에 따라 대금의 지급을 위하여 물품 매도인에게 지급기일이 물품 공급일자 이후로 된 약속어음을 발행 교부한 경우 물품 대금 지급 채무의 이행기는 다른 특별한 사정이 없는 한 약속어음의 지급기일이고, 위 약속어음이 발행인에게 발생한 지급정지 사유로 지급기일이 도래하기 전에 지급 거절되었더라도 지급 거절된 때에 물품 대금 지급 채무의 이행기가 도래하는 것은 아니다. 표지어음은 약속어음임을 표시하는 문구를 비롯하여 만기, 발행일, 발행인의 기명 날인 등을 비롯한 어음법 제75조 소정의 주요한 어음 요건을 갖추고 있고, 하단에는 표지어음이 어음에 해당함을 다시 확인하여 주는 문구, 즉 발행지, 발행일, 수취인 등이 누락된 상태에서 지급 제시하는 경우 지급 거절로 선의의 피해를 입을 수 있으니 누락됨이 없도록 주의하시기 바랍니다. 라고 찍혀있는 것이 보통이며, 그 기재가 계약서가 아닌 약속어음 표면에 존재하는 이상 이를 예문에 해당하는 것으로 볼 수 없다는 점에서 그 법적 성격은 어음법 소정의 약속어음에 해당한다. 따라서 수취인란이 기재되지 아니한 미완성의 표지어음을 가지고 한 지급 제시만으로는 발행인을 이행지체에 빠뜨릴 수 없고, 그 지연 손해금은 이를 보충한 후 지급 제시를 한 다음 날부터 기산한다. 학교 배상책임 공제 계약의 피공제자인 중학생 갑이 축구 동아리 활동을 위해 학교 밖 축구장으로 이동하던 중 인도를 지나가던 피해자 을을 제대로 보지 못하고 부딪히는 사고가 발생하여 을이 뒤로 넘어지면서 중증 뇌손상 등을 입고 치료 중 사망한 경우 학교안전공제중앙회가 학교 배상책임 공제에 따라 피해자 을에게 공제금을 지급하였다면 가해자인 피공제자 갑이 책임보험자에게 피해자의 보험금 직접 청구권을 대위행사할 수 있다. 건물의 임차인이 임차 건물을 보험 목적으로 하여 가입한 화재보험과 건물의 소유자가 건물을 보험 목적으로 하여 가입한 화재보험이 소유자를 피보험자로 하는 중복보험의 관계에 있는 경우 임차인의 책임 있는 사유로 임차 건물에 화재가 발생하여 소유자에게 보험금을 지급한 소유자 화재보험의 보험자가 임차인 화재보험의 보험자로부터 중복보험 분담금을 지급받았더라도 임차인에 대하여 보험자 대리에 의한 청구권을 행사할 수 있다. 사용자의 보험자가 피해자인 제3자에게 사용자와 피용자의 공동 불법 행위로 인한 손해배상금을 보험금으로 모두 지급하여 피용자의 보험자가 면책됨으로써 사용자의 보험자가 피용자의 보험자에게 부담하여야 할 부분에 대하여 직접 구상권을 행사하는 경우 피용자의 보험자는 사용자의 보험자에 대하여 신의칙상 상당하다고 인정되는 한도 내에서만 사용자의 구상권이 인정된다는 등의 구상권 제한의 법리를 주장할 수 없다. 하나의 사고에 관하여 여러 개의 무보험 자동차에 의한 상해담보 특약이 체결되고 그 보험 금액의 총액이 피보험자가 입은 손해액을 초과하는 때에는 손해보험에 관한 상법 제672조 제1항이 준용되어 보험자는 각자의 보험 금액의 한도에서 연대 책임을 지고, 이 경우 각 보험자 사이에서는 각자의 보험 금액의 비율에 따른 보상 책임을 진다. 이때 각 보험자는 특별한 사정이 없는 한 보험금 지급 채무에 대하여 부진정 연대 관계에 있다. 제1책임보험계약과 제2책임보험계약의 피보험자, 갑과 제2책임보험계약의 피보험자의 공동불법행위로 피해자 병이 사망하는 보험사고가 발생하여 제2책임보험계약의 보험자가 병에 대한 보험금 지급으로 갑을 공동의 면책을 얻게 하였는데 지급한 보험금 전액이 중복보험에 해당하는 경우 제2책임보험계약의 보험자가 제1책임보험계약의 보험자를 상대로 행사할
수 있는 구상권의 범위는 제1 책임보험계약, 보험자의 중복보험 부담 부분 중 갑의 과실 비율 상당액이다.